బయటికి పోయి బండి గట్టం ఎక్కడి కానీ అది ఇంత లోతు తెలియదు ఆడోళ్ళ చేతుల అర్థం ఆగదు నాదా అది మగోళ్ళ చేతుల పిల్లల బతకరంటని నాదా ఓ బాబు మాలేదంటే చూడి వేమని గురుతవ చూపిస్తావా పల్లె వేమని పల్లెతవ చూస్తావా ఇంతకు వచ్చేడు పండగల్లో పోనాలా పగలల్ల నాడు అన్నవంటలు పాలగల్ల నాడు పాచవంటలు ఏ తల్లి అనుకున్న ఇంతకైనా పండుగ తిన్నాడు ఆ వారి కట్టుడు ఆడపిల్లలకు కట్టవా తిన్నాడు కన్న తండాడు కట్టడు నాడు బంగారు ఎందుకు బామాసిరి వేణుక సింగారం ఎందుకు సుజల రాణి వారి ఉన్న
ఉన్నాను రోజులే భర్త సుఖమన్నారు, భర్త ఉన్నాను రోజులే భార్య సుఖమన్నారు. భర్త లేని ఆడోళ్లకు బలనాములు ఎక్కువ, భార్య లేని మగవాడికి బాధలు ఎక్కువ అన్నారు. ఒక కొడుకును కన్నా ఒక బిడ్డను కన్నా బిడ్డను కానీ ఏనాడు మాత్రం భూమి చేసి బామా నువ్వు వెళ్ళిపోతానంటాను. ఆడలేవు చూసినవే బామా, మన బిడ్డ పాడలేము చూసినవు బామా. మన బిడ్డ సందే రాని బామ, చిన్ననాడు తిన్నంటారు, పెద్ద నాడు పెద్ద అంటారు. మన బిడ్డ సంధ్యవా పెరిగి పెద్ద అయినాక మన బిడ్డ లగ్జతులు దాకా తోలినాక అత్తగారింటికాడ మన బిడ్డ ఉన్ననాడు అవి ఇచ్చుకున్నాడు అంటారు, పుచ్చుకున్నాడు పులి అంటారు. కన్నుడు ఒక్క మాట అంటే ఆడిపుట్టుబడి కానికోపం వస్తలే బామా. ఆడిపుట్టుబడికి బామ కొన్నోళ్ళు కోసిపోలేదు పర్వాలేదు అంటారు బామ. ఎప్పటికల్లా బిడ్డ లగ్జతులు దాగదోళ్ళకి అత్తగారింటికాడ మన బిడ్డ ఉన్ననాడు. మన బిడ్డకు బామా అత్తలావుడు ఈ మామ మంత్రులు కాకపోతే తెలుసుకున్న భర్త చెడిపోడు అయినాడు. మన బిడ్డకు నాకు చెప్పని ముచ్చట ఉండే నువ్వు తల్లి ఉండవని ఏడుల్ల వీధికెళ్ళి గిదిగి దొరుకద్ది. మన బిడ్డ సందమ్మ బిడ్డ నీతో చెప్పుతాదా మన బిడ్డనా, నీతో చెప్పుతాదా మన బిడ్డ, నీకు నా ఎంపు కాగే పోదామా నా వాడు ఒక విద్యను కానీ నా వాడు కాడిపు మీరేసి ఆటలు చూడలేదే పోబాము, ఆటలు చూడలేదే పోబామా. రామమ్మ కన్న బిడ్డ సంగరాలు అవ్వ ఓ తల్లి బిడ్డ నా బిడ్డ, అవ్వలేని బిడ్డ అయినా నువ్వైదవు రేపుదే వాడి కల్లా నా బిడ్డ, తల్లిలేని పిల్లలంటే నా బిడ్డ తలపోత పెద్దరాని దినమంటలా, అవ్వలేని పిల్లలంటే నా బిడ్డ అంగట్ల కోరి పిల్ల నా బిడ్డ. బామ చూసారు కానీ ఇలా బిడ్డని కానీ భూమి చేసి బామ నీ పానం పోతుంది బామ, బామ ఇలా నీ పానమైనట్టు బామ చనిపోయిన వాళ్ళు మనకి వెలుగండ్ల పడతాళ్ళు బామ. రెడ్డవేని వారిళ్ళల్లో బాము చక్కని యాలన్న వెళ్ళిపోంగా ఇలా పువ్వు వెంట గుంట వెంట సాగంట గుంట వెంట ఇలా ఎండ అది కత్తిందా బంగారం అది కత్తిందా. చక్కని యాలన్న వెళ్ళిపోంగా నలుగురు బిడ్డలే కనుక్కున్నాడు, ముగ్గురు కొడుకులే కనుక్కున్నాడు. ఒరి కొడుకు లాలపోతన్నా బిడ్డ లాలపోతన్నా. ఎవరికి ఏమి చెప్పే కొడుకోలాడి ఊరి పంగా కొడుకులాడ నేనండి పోగ కొడుకో నా ఎత్తలకు పడి కొడుకులాడ వీరెత్తలు పెట్టిపోతున్నారయ్యా. నీకు అర్థమైతే లేదు కొడుకులాడా, మీ అక్క చెల్లెలిసి నీ చేతులు పెడుతున్న కొడుక, మీ అవ్వ పోజవు నీది నీ చేతులు పెట్టిపోతున్న కొడుక, మీ అవ్వ బయలము కొడుక, అవ్వ బయలము కొడుక తిన్నాడు అవ్వనొక్క మాట మాట అంటే కొడుక, మాట అంటే కొడుక కొడుకుల మీకు మీ అవ్వనొక్క మాట అంటే మేము ఏ గుట్టకి ఎత్తారు కొడుక, ఏ చెట్టుకి ఎత్తారయ్యా. భార్య పోసేవయ్యేడు పోతన్నా నీకు నాకు దండ అర్థాన్ని బాము. ఏ కొడుకు ఏమంటాడో ఏ కూడా ఏమాటంటాడో బామ పోసావు ఏమాడి కల్ల బామ. నీకు ఆగలైనడు కొడుకుల కాళ్ళు మొక్కుతావా, కొడళ్ళ కాళ్ళు మొక్కుతావా బామ. అయ్య వీటేలానా నలుగురు వీటేలాని ఆయన గట్టం చేసి నీరు బతకన్నాడు, నీరు బతకన్నాడు ఆయన గట్టం చేసి ఆడి గట్టం చేసి కడుపు కట్టుకుంటే వీటేలానే బాబునైనా వీటే వీటలే నేను అది వీటే
నా ఇక్కడ ఏ చిన్న పండుగ నా బిడ్డతో కత్తుకొని బిడ్డే నా బిడ్డ ఉంచుకొని బిడ్డ మీరు పోతాడన్న రాడు బిడ్డ సిరవెట్టే కాలంగా 2 గాళ్ళు వచ్చి సాగలోలే బాబుడు నేను పోతా ఉన్నాను బాబు లేడు అని నా ఇల్లు మరి తెల్లతోడు రాంగ బిడ్డ మీరు అద్దెతోడు నా కోడి ఎన్నది నా ఉన్న ఎన్నది మరి నాన్న ఇక్కడున్న నాన్న ఎందుకు నువ్వు ఎవరి పెట్టి మీరు బిడ్డలా నా బొంద మీద వాడి కోడి మీద వాడి ఎత్తరాయే బిడ్డ ఎవరి కొడుకులాల నేను పోతన్నా రేపటి కళ్ళ కొడుక నా బిడ్డలా తిన్నాడు కొడుకులాలా మీరు కాళ్ళకు నీళ్ళు గడపల బాధలు అడుగులు వీడు నా బిడ్డ తిన్నాడు మీరు వందలు ఇయ్యపోతే కోడల్లాలు మీరు కాళ్ళకు నీళ్ళు ఇయ్యపోతే మా బాబు అయిన కాడికి వెళ్ళి మా మరదలు మాట్లాడతలేరు మా తమ్ముడు మాట్లాడతలేరు నా బిడ్డలు ఎడుచుకుంటా పోతారు కొడుకులాల కూడా రేపచ్చ పండే కొడుకులాలంగా రాగిళ్ళ పండుగ తిన్నాడు నా బిడ్డ రాగిళ్ళు పట్టుకొని మీ వేడి గది మీద కూర్చుంటే పెట్టి నొట్టి కొట్టుడు చేతికి అడిగ తిన్నాడు వాళ్ళ పోదనన్నాడు రాణి అల్ల చూడు యాదయ్యపోతే మన కనపడదండ బామా నీ పనపోతే నాకెట్లా కనపడతావు బామా భార్య భర్త పడ్డాడు అయ్యో భర్త మీద బాధపడి భార్య పడతాడు ఓడి వర తాగుదండి ఆనాడు చూడు గట ఒంటి మీనాడు భార్య భర్తలు కలకల కలకల కన్నీరు తీయంగా అన్నాడు వీళ్ళ చూసి ఏమనుకున్నది నా పానం పోకముందే నా భర్త గుండె బలిగి పెంగటింటాడు అయ్యా మరి గట్టబొంటి నాడు బిడ్డను గడ్డ వాప కట్టుకున్నది రమ్మని భర్తను తోలుకున్నది రమ్మని భర్తను తోలుకున్నదమ్మా కొడుకు సత్య రాదు వాళ్ళు కొడుకు ముందుకు కొడుకు కళ్ళు దూకినారు నా కొడుకు సత్య రాజా నా ప్రాణం పోతుంది కొడుక మీ బాబు పైనవరా బాబు టైం తప్పి ఖానానికి నీళ్ళు పెట్టకుంది టైం తప్పి అన్నం పెట్టకుంది కొడుకు పైన మూడ కొడుకు పైన మూడ కొడుకు ఆడపిల్లలు ఉంటేమంటారు అన్నలున్న చాలు నాచున్న చాలు తెచ్చిపోయేకున్న అన్నలున్నదని పేరున్నది అన్నంతది బాబును కుడిపియకు బాబు పైన అన్నది బిడ్డలుగా ఉన్నది అరే నటువంటి కొడుకు కాళ్ళ కాడగా
ఏడ్చి దమ్మార్చుకుంటాను కావచ్చు లే అవ్వాన్ని రెక్కబట్టి లేవనెత్తింది రెక్కబట్టి లేవనెత్తవరి చూడు కన్న తల్లి ప్రాణం చూడు కళ్ళకెళ్ళి వెళ్ళిపోయింది అమ్మ రాజుకు చూడు తాలుగుండే తెల్లవన్నది కాజం బుర్రబడ్డది ఎల్ల కన్న తల్లి పానం పోయింది అవ్వ చూసిల రాని నీ పానం పోయిందా నాకు ఒక్క కొడుకున్నాడు ఒక్క కొడుకు తోడు ఒక్క బిడ్డగా అన్నావు ఒక్క బిడ్డను అన్నావు ఈ బిడ్డ ఆటలే చూసినావు అవ్వ నీ ప్రాణం ఎట్లా పోయింది అవ్వ నారాయణుడా నారాయణ మాకప్పుడు సత్తీలాగా రాదురా తల్లి మీద పడ్డమ్మా ఓ నాయన మా కలగాల కంటి నీరు తీస్తున్నాడా ఏమిటి అవతూజీల రాని ఇవాళ నాకు ఒక్క కొడుకున్నాడు ఒక్క కొడుకుతో ఒక్క బిడ్డ పుట్టింది నాకేం రంది నాకేం బాధ అనుకునే అమ్మా పడ్డమ్మా గారాదురా మా కలగాల కంటి నీరు తీస్తున్నాడే రాని ఒక్క బిడ్డని కన్నావా ఈ బిడ్డ ఆటలేమి చూసినావు ఈ బిడ్డ పాటలేమి చూసినావు నీ ప్రాణం పోయిందానే అవ్వా పానం పోయినదా ఈ తెల్ల తండ్రవ్వా ముందల్ల తెల్లగాలేదు ముక్కుల పక్షులారే అవ్వా తెల్లి పాలకూరకు అవ్వా నావో అభిరాడుతుందమ్మా నా తెల్లరా నేను పాలేడు తెస్తున్నావా నావో తెల్లనట్ల రావాలేనా అవ్వా ఊరికి పోయినా నీ నావో ఊరుకోవదుడు వంటివా నావా పల్లెకు పోయినా నీ నావో పల్లెకోవదుడు వంటివా నావా రాని నీ ముఖం ఎంత మంచిగా ఉండే అవ్వా నీది బంతి పూసాయ బంగారి ముఖం అవ్వా రాని తల్లివాడి సత్తశీల రాజు కలకాల కన్నీరు కన్నీరు అని కన్న తల్లి వాడి కలకల కన్నీరు ఇస్తూ ఉండడే అవ్వా అందరూ ఏడుస్తా అంటే మరి ఏనాడు వల్ల ఏడుతుడు ఊళ్ళో ఉన్న మందికి అటువంటి దాన్ని పడ్డది రాజుల్లో ఇలాంటి రైతు ఊళ్ళో ఉన్న మంది కాపులు కన్నాలు పట్టు మధ్యలో కొట్టుకొని సప్పండి వర్ణం అంతా ఇలా వేడిగా తిల్లు రాని పానం లభాల మొత్తుకుంటాను ఆ ఊళ్ళో ఉన్న మంది సత్యజులు రాజు వేడికత్తి ఏమంటాను మరి కొడక మనం 1000 బతులు ఏరు తప్పదు 100 బతులు సాగు తప్పదు మనిషి మానవుడు కోటి విద్యలు కూటి కొర కానీ 100 బతులు ఇక్కడ వాడు కానీ అక్కడి వాడు మరి కొడుకులు ఉన్నారు బిడ్డలు ఉన్నాడు కొత్త ముర్తగానే వెళ్ళిపోయినాడు కొడుకులు అంటారా బిడ్డలు అంటారా అరే మనిషి మాడు పుట్టినాడు బిడ్డ ఎంటే పట్టుకున్నాడు సత్తినాడు ఎంటే ఉంట ఓడు లక్షల సంపాది ఇంటిలో ఉంటాయి కానీ ఏడు మెరుగు బంగారు ఎవరు మింగ ఓరు విత్తనేసిన కూటి కొరక బిడ్డ మరి అటువంటి మీరు ఎంతసేపు వేసినప్పటికైనా మీ తల్లేసి మీతో మాట్లాడవద్దు ఇప్పటికైనా చూడే సత్తిన పేరు ఆగది సర్కారు రకం ఆగది పడిన పుండాగబోదు వంగిన పొద్దాగబోదు అన్నారు ఒక్కగా ఒక్క కొడుక నువ్వు బిడ్డ ఏనాడు తడిపెడతాను ఇంటి పేరు కింద పొద్దు పెట్టుకోని ఉలికిల గట్ట ఉద్యోగ లేసిన వాడు ఊళ్ళో ఉన్న మంది కొట్టమైన గొడ్డలతోని కాత్తం పెడతాము ఈ తల్లికి కాత్తం పెట్టి రావయ్యా అప్పుడు చూడు సత్తశీల రాజు కన్న తల్లి మాత్రం కట్టాల గడ్డ కట్టేసి వస్తానని గడి వెంటి తనిపెట్టి స్నానం చేసిండు కట్టె పట్టుకొని మాత్రం చూడు కట్నాల గడ్డ వేసి వస్తానని రమాని వేరమా పోయి
కన్న తండ్రి బిడ్డను ఎత్తుకోని కొడుకు వేడి కట్టినాడా బిడ్డను ఎత్తుకోని బిడ్డ వాకిట్లో ఉన్నది నువ్వు కట్టవరకు పోతాను జైలు గాలి పోతాను జైలు గాలి పోతాను బిడ్డ నువ్వే పోతాను నాయన పోతాను కొడుక అమ్మమ్మ ఎటు పోతున్నావు గుడ్ల కడి పోతున్నావా బర్ల కడి పోతున్నావు పైకడి పోతున్నావు అంటున్నావా అన్న తల్లి పేరు మీద కట్టల గడ్డకు దిగద ప్లేసురాలు పోతున్నారే మరి నాయన అవ శివ వాకిట్లో ఉన్నది నాయను ఒక్కగాను ఒక కొడుకును కాబట్టి ఎండిపోయిన కట్ట పొద్దున్న పెట్టుకుని అవ్వకు జీవిరాజు పుల్లేసి మరి కారణమే సిద్ధం చేస్తాడు పోతన్న బాపు అన్నాడు ఊరి కొడుకు దగ్గర జీలరాజ తల్లి గడవను కొడుకు వైపు పుట్టి తల ఊరి పెట్టి అవ్వ బాగి తెరుపుకుంటాను నా కూడా కాదా బాగి తెరలేదు కొడుకు కొడుక దగ్గర జీలరాజ అడవిలో పుట్టిందంటే కొడుకు అడగ పుట్టాలి మొగోడు పుట్టిందంటే పెట్ట పుట్టాలి విద్యంగా సెల్లె బాగి ఎట్ట తెలియదండి కొడుకు అయ్యాలి నీ సెల్లె చూడు 7 ఏళ్ళ సెల్లె 10 ఏళ్ళ సెల్లె అయిన మాటకుంటే అమ్మ పేడకొమ్మ పట్టుకొని కొడుకు అమ్మ పేడకొమ్మ పట్టుకొని నీ సెల్లె ఏడుచుకుంటా పోతుంటే ఊళ్ళో ఉన్న మందందరూ లోకమంతా ఏడుచోళ్ళు సెల్లె అది వాళ్ళ దుఃఖం వాళ్ళ కల దుఃఖం మూడు దుఃఖం 3 దుఃఖం అన్నారు కొడుక మొగోడికి ఎంత దుఃఖం ఉన్నప్పటికైనా 2 మొగదంతా కూలి బదులు మొగోడు కొల్లెత్తి ఏడోడు అదే ఒక్క ఆడవిల్ల మాత్రం ఏనాడు కోడి పిల్లలు పెట్టదా విన్నట్టు వల్లెత్తుకుంటే ఎడితే లోకులు ఎడతారా అయ్యో మీ సెల్ల చూడు ముక్కుల బత్తలు ఆడలేదు 3 వద్దల పిల్ల పిలవలేదు బాబని పిలవలేదు సంగతి మీ సెల్లె తెలియదు కొడుక రేపటికల్లా మీ సెల్లె పెరిగిపోతే మీ సెల్లు లక్క చేతులు తాగదయ్యా మీ సెల్లకు బాధ కలిగినాడు కానాడు అటువంటి ఆడోళ్ళు ఆడోళ్ళ దగ్గర మొగలేరు మొగోళ్ళ దగ్గర అంటారు మీ సెల్లు బాధ కలిగినాడు కానాడు గిరిగి ఉడక చావతో చెప్పుకుంటది బిడ్డ అవలేని బిడ్డ అయితే అన్ని కొడుకు నేనండి ఓరాలేదు బంగారం కూర పోయిరా నీకోటి ఎప్పుదన్నా చెల్లేను తీస్తా ఉన్నా కల మీద ఎంత ఉన్నా చెల్ల మీద కన్నా కొడుక నువ్వు బాగా గలవా ఓకు అవలేని విద్యా కొడుకు అవలేని విద్యా కొడుక రేపటి కళ్ళ కొడుక మీ చెల్లడు బాగా కలిగినాడు బిడ్డ కానాడు చెప్పుకుంటానికి మీ అవ్వలేకపాయా నీ ఓడి ఎప్పుడన్నా వచ్చపోయే తోవాలోడన్నా మీ అవ్వ కోరి కట్టురా మీ అవ్వ కోరి కట్టురా కొడుక అయ్యలో కట్ట నీళ్ళరాజు వచ్చపోయే తోవలో కూడా మీ అవ్వ కోరి కడితే మీ సెల్లో బాగా కలిగినాడు గిద గిద ఉరిగచ్చి కొడుక అవలేకున్నాని కోరి మీద పడి కొడుక తోల వాపుకుంటుంది ఆడవిల్ల కొడుక చిరకాలం ఉండే కొడుకు సిరిపల్లె కట్టు కొడుక సెల్లేను తీస్తా ఉన్నా కాళ్ళ మీద ఎత్తా ఉన్నా సెల్లె మీద నీ కాళ్ళ మీద మధ్యపడి తోవుల చిరకాలం ఉండే సిరిపల్లె కట్టురా ఈ పోరుని కాళ్ళ వినవడేసి నువ్వు ఏడుస్తున్నావు ఈ పోరు గుట్టక ముందుకు మన సంసారం పాలు వంగినట్టు వంగింది ఇలా చిన్న బాణం వచ్చింది పెద్ద బాణాన్ని కొంచెమైంది ఈ దొంగలు అంజే తల్లి గండాన పుట్టింది తండ్రి గండాన పుట్టే ఉంటుంది తండ్రి గండాన పుట్టింది అన్న గండాన పుట్టే ఉంటది అన్న గండాన పుట్టింది పైన గండాన పుట్టే ఉంటది చెయ్య ఉన్నది రామ రామ ఇది కల్లి
వచ్చినాడు ఎంత మోసం చేతివి కాలం వీడైతే మీదిగా దాడిపోయినవు ఇప్పటికైనప్పటికీ ఎట్లా ఉంటది నాయ్యా కోడి పిల్ల వీరికి పిల్లి దిగిన మాడుకుంటే కొడుక కోడి పిల్ల కీడన్నారు గొర్రె పిల్ల వీరికి కొడుక గొర్రెలు ఉంటే కొడుక గొర్రె పిల్ల కీడన్నారు నా బిడ్డ వీగలు దాడిపోయినవు అయ్యో నా బిడ్డకే నిందరు నా బిడ్డకే నివాదనుకున్న కాండ బిడ్డనట్ట అట్టప మరి రథపాప కట్టుకున్నాడు ఒక మాట ఏమనుకున్నాడే నా కొడుకు ఇలా నా భార్య కాలం అయింది బట్టి నా కొడుకు ఇలా కోపం ఉన్నది ఇల్లు కోపం రేపుంటా రేపు కోపం ఎల్లు ఉంటుందా అనుకోని ఏడ తాటి పరంగా అచ్చిన బిడ్డను మాత్రం అట్టప కట్టుకోని మరి ఏనాడు ఊళ్ళో ఉన్న మంది అందరూ ఏనాడు అటువంటి కథ వెరుడి పెడతాను లేడి వారి కళ్ళ చూసిండు లేడి వారి కళ్ళ చూసి అడ్డ మారుకట్టలు పొడుగు చూడు 2 పొడిగట్టు తీసుకొని పత్తి గట్టు కొట్టుకొని పేడ కట్టనే కట్టిల్లు ఆగు ఇంటి ముందర వడవడ తప్పు ఎగబట్టేనమ్మా శివాన్ని లేపుదామంటే తన భర్త ఏమనుకున్నాడే ఇప్పటికైనప్పటికీ చూడు మరి భర్త ఉండగా భార్య పానమతే ముత్తైద సావు అన్నారు భర్త పరం ఏక భార్య పానమతే ముండ సావు అన్నారు నా భార్య కాలం అడిగాడు నా భార్య ముండ సావు సాగు ముత్తైద సావు సావు అన్నాడు భార్యను కూర్చున్నాడు తప్పితే తాను చేయించిండు కాలుగడి కళ్ళ పొద్దు పెట్టిండు మరి మొగరు రూపాయలు బొట్టు పెట్టిండు పెట్టెలు ఉన్న పడిసీలు కట్టించిండు పెట్టెలు సొమ్ములు అన్ని పెట్టిండు భర్త భార్యతో కూడా కుర్చేసుకొని కూర్చొని కడసరి వలకంగా వడి వల్ల బియ్యం పోసుకున్నాడు సరి బొమ్మల తయారు చేసి భార్య తీసి పేడ లోపల వండబెట్టిల్లు గోవింద గోవింద అన్నరా అయ్యా గోవింద అన్నదేవి సేవాని లేపినారా గోవింద అన్నదేవి సేవాని లేపినారా నిన్ను పోయా నల్లుగాడే 10 మంది 10 మంది చూడంగా పందిళ్ళు దాటినారా అయ్యా కుటమంతా ఇల్లు కట్టి ఇల్లు బగిలేదా మా అడవిలోని ఇల్లు ఇల్లు కడతా ఉన్నా అడికెళ్ళి వాళ్ళైనా యాడికి వచ్చినారా అమ్మ దిప్పుడు గల్లం కడిగి వాళ్ళు రాయే వచ్చినారు గోవింద అందరేవి శవాన్ని దిప్పినారా అయ్యడి మీద ఉంగరం ఉంటే ఎగవాడి గుందవచ్చిరి కలి మీద వేడి ఉంటే కలవాడి గుంజినారా మన ఇంట్లో దొంగ పడితే ఓటుండు ఓడి ఓవు దొంగలు దారి తీసి సొమ్ములన్నీ కదండి అలా బియ్యం తీసిండు 4 రేవుల 4 బియ్యం పోసిళ్ళు 4 రేవుల చూడు 4 రూపాయలు పెట్టిళ్ళు ఎన్నికోళ్ళు ముందెత్తుకుందాం ముందలు ఎందుకు అంటే కన్నదాన్ని ఒక మాట ఏమనుకున్నాడు నా బిడ్డ ఏ కావాల నా భార్య కాలం సంగతి నా బిడ్డ తెలియదాయ్ నా బిడ్డ కన్నీరు నా భార్యన వడపోతే సత్యని జరగముడితో ముట్టానికి బిడ్డను ఎత్తుకొని కన్న తండ్రి చూడు చెట్టాచెట్టు దెబ్బ కొట్టిండు దెబ్బ కొడితే చిన్న పిల్లకి అవతలి క్యామని క్యావ కుదరది కాలికి కన్నీళ్ళు కారుతున్నాయి భార్య కన్ను తీసిండు భార్యను తిలకరించిండు బామయ్యేలా చూసిరా నీ బిడ్డ ఏడ్చినట్టని కానడు ఎన్నుకొల్లు ముందెత్తుకొని ముందో లేని ఎత్తుకోని శివాన్ని తీసినారు నారాయణ పెట్టినారు ఒక్క కొడుకు నారాయణ
పెట్టినప్పుడు చూడు తడి పెడతాను చేసిండు కొడుకు సత్యశీల రాజు 10 పండుగ ఎందుకు వచ్చింది ఏం అవుతుండు వలపుడు తిరిగిండు 10 పండుగ తలా ఉరేవలు ఎప్పుడే తెలిసిండు కొడుకు చేత 20 చేత ఏ నడమత్రం అక్కి పెట్టేవారకల్లా పరవారగతమైన మండవటే ఇప్పటికైనా చూడు మనిషి మానవుడు చనిపోతే కాళెత్తును కట్టే పుల్లేల పొందబెట్టి ఇక్కడ మట్టి వెళ్ళినాడు వచ్చిన మంది అందరూ ఎందుకుంటే వచ్చిన మంది 20 కట్టె పుల్ల బట్టి కాటం చేసిన కాటం కదంటుకున్నది అయ్యా నల్లంగా ఓగలెళ్ళే తెల్లంగా ఓగలెళ్ళే ఎండిలాంటి శరీరాన్ని నా భార్య పిండోలే అడగబట్టే ఏమైతే భార్య శిశు వలిగేయటం దగ్గర వచ్చింది శిశువులను ఇక్కడ ఉండదు కోరి బిడ్డను మాత్రం అంట పాప కట్టుకోరి సాగుతానం సన్నిళ్ళ తానం ఉన్నాడు భార్య పేరు ఏనాడు తడి పెడతాడు తానం చేద్దామా అని అంట పాప కట్టుకుని గంగబెట్టి పోతాను వాళ్ళు బామ చూసిన రాని ఒక్క కొడుకునని ఒక్క బిడ్డని కానీ భూమి వేసి నా చేతులు పెట్టి నీ బాగి చేరుపుకున్నావు బిడ్డని ఎత్తుకుంటే బామా తల్లి అనుకున్న ఆ చదువు తర్వాత బిడ్డ నేను ఏం పెట్టి బిడ్డను సాదుకుంటా వల్ల ఎడుచుకుంటా రాదు ఇంత శుద్ధి గాడ సత్తి పొందల గాడ నువ్వు సత్తి పన్న సత్తి నిన్నట్టేనా నా మనకి సంతోషం అనిపించేనా ఓ బామారో నువ్వు ఎంత చక్కని దానివి నిన్ను ఏ దేవుడెడవా పెను ఒక్కడిని ఉండనైది నేను ఒట్టి ఉండనైది ఓ బామారో నువ్వు ఎంత చక్కని దాని నిన్ను ఏ దేవుడు ఎడవాగను తాను చెప్పి చెప్పబోతి అత్తని కత్త లెక్క నా కూడా రమలే ఉన్నది నా బిడ్డ తీసి నా కూడా తెల్ల పెట్టి తాను చెప్పి వంటనా అని కొడలు పెట్టుగా తిడు మామా బిడ్డనే తూకొని వేడి తానమా ఉన్నది తల్లి ఉన్నవు కూడలు ఉన్నవు రమలే ఏడ్చి ఏడ్చి నాకయ్య దెక్కొచ్చింది మా అత్త పానం ఎట్లా ఏడ్చి ఏడ్చి తరగనొస్తుంది కడుపు మొత్తం కడుపు నొస్తున్నాయి కట్టు కడుపులో పాడుకో
బయట చుట్టాలకు ఎట్లా అనుకోని చాయ్ వేసి ఖర్చు పోసిన నేను చిక్క నేను దాని పలస వేసి వాళ్ళ పోసింది అత్త చుట్టాల మా చుట్టాలకు వచ్చి మందుంటే బరగ ఎట్లా అనుకుని వాళ్ళకు పలస వేసి వాళ్ళ పోసిన చిక్క చాయ్ అయితే ఏడ్చి ఏడితే నీకు తలకాయ నత్తంది అందుకే బట్ట కట్టుకున్నావు కడుపుల పేగు లేకుండా ఏడ్చినావు మామ నీ బిడ్డ ఎత్తుకున్నా అని చెప్పి నాకు కూడా మస్తు బాగా మస్తు బాగా నా కోడలు ఏడుపు అలవాటు చెప్పుకో మావా ఒక మాట ఈ పోరు కొట్టకుండా సంవత్సరం పాలు వేసి కోరుకున్నాడుగా మంచిగా ఉంది ఈ పోరు కొట్టగానే అత్త పానమైంది అత్త గన్నన పుట్టి నీ గన్న పుట్టి ఉంటది నీ గండన పుట్టినాక నా భర్త గన్న పుట్ట ఉంటది నా భర్త గన్న పుట్టాక నా గండన పుట్ట ఉంటది ఓకే నా ప్రాణమోతి నా మోన కడవ నేను ఎవరి గండ ఎవరి పిండ ఉండదు ఈ పోరు తీసుకుని పారిపోయే గంగల వారసురా నీకు ఒక్కరోజు మటన్ ఒక్కరోజు చికెన్ ఒక్కరోజు ఫిష్ ఒక్కరోజు గుడ్డు పెట్ట నీ గుడ్డు పెట్టదు కాదురా హోటల్ ఇంటికి వెళ్ళిపోయి కొడుగుడు కొనకొచ్చి మాకు ఆమ్లెట్ వేసి పెడతా అంటున్నా నువ్వు పెడితే తాటికాంత పెడతావు నేను పెట్టేట ఆ గుడ్డు నువ్వు ఎత్తిన ఈ పోలీసుగా పారిపోయి ముక్కు పట్టుకుని మూడు మునిగిండు బిడ్డను మాత్రం అంట బాబు కట్టుకుని కన్నా తండ్రి మూడు వడ్డీలు వాళ్ళు మరి పల్లె పంతులే ఉన్నంత వరకే బడికి అందం అన్నారు గుళ్ళేదేవుడు ఉన్నంత వరకే గుడికి అందం అన్నారు ఇంట మనుషులు ఉన్నంత వరకే ఇల్లుకి అందం అన్నారు భార్య ఇల్లు సింహల చీకటి అయిపోయి అనుకోని వాళ్ళ చెప్తాడు మన అవతల రోజులు అవుతాయి వచ్చిన వాళ్ళ అతడు రోజులు ఎక్కడ అక్కడ వెళ్ళిపోతాను తండ్రి పొద్దు తండ్రి ఒక రోజు 2 రోజులు 3 రోజులు గడిచింది 3 రోజుల భార్య పేరు పిట్ట గంట పెట్టుకున్నారు 5 రోజుల మాత్రం పక్షి పెట్టుకున్నారు 11 రోజులు కాదు నాయో 11 నాడు భార్య పేరు కనుక పండుగ చేస్తామని 11 రోజుల్లో పండుగ చేస్తాము 11 రోజుల్లో పడవాడుతున్నారా 11 రోజులుగా పండుగలు చేసి దీప పెట్టుకున్నారు పండుగ తెల్లారి ఎండుగా ఉన్నారు ఆకు కానాడు కొడుకంటోడు ఏనాడు చెల్లెలు ఎత్తుకుంటలేడు కొడదనేది ఏనాడు బిడ్డలు ఎత్తుకుంటలేదు కానాడు రాజేమనుకున్నాడే ఆనంద గొప్ప ఈనాడు ఉంటుందా ఈయన గొప్ప ఆనంద ఉంటుందా కొడుకు వేడి కట్టిడు నాయన